자, 여러분 안녕하세요. 욱TV의 욱입니다. 자, 오늘은 탭볼 챌린지 11일차. 자, 5월 11일이니까요. 자, 바로 한번 또 가보도록 하겠습니다. 자, 11개. 뭐, 어렵진 않아요. 예. 집중하면 되겠죠. 가봅시다. 하나, 둘, 와우! 오랜만이네요. 두 개 무너지는 거. 다시 천천히. 하나, 둘, 셋, 넷. 이 줄이 자꾸 걸리면 이게 여러분 실패할 확률이 높아집니다. 다시 가볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나. 예, 좋습니다. 바로 연속합니다. 하나, 둘, 다시 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나. 예, 너무 생기시면 안 되겠네요. 좋습니다. 오른쪽 바로 갈게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나. 한 번에 끝냈어요, 여러분. 박수. 와우. 여러분 11일 차인데요. 한 번에 끝냈습니다. 와. 구독과 좋아요, 댓글에 알람 설정 부탁드릴게요. 빠이빠이. 내일은 12일 차입니다. 빠이빠이.